తెలుగు రాష్ట్రాల ప్రజలకి భారత వాతావరణ శాఖ కీలక అప్డేట్ ప్రకటించింది. ఏపీకి తుఫాను ముప్పు పొంచి ఉందని వాతావరణ శాఖ బులెటిన్ రిలీజ్ చేసింది. ఆగ్నేయ బంగాళాఖాతంలో దక్షిణ అండమాన్ పరిసరాల్లో అల్పపీడనం తీవ్రంగా బలపడిందని పేర్కొంది. అల్పపీడనం గురువారం సాయంత్రం నాటికి వాయుగుండంగా మారిందని అంచనా వేశారు. అనంతరం వాయువ్య దిశగా కదులుతూ క్రమంగా బలపడి నైరుతి ఆగ్నేయ బంగాళాఖాతంలో శనివారం నాటికి తుఫానుగా రూపాంతరం చెందే అవకాశాలు స్పష్టంగా కనిపిస్తున్నాయి. డిసెంబర్ 2 నుంచి డిసెంబర్ 5 వరకు ఆంధ్రపై తుఫాన్ ప్రభావం స్పష్టంగా ఉంటుంది. డిసెంబర్ 5న ఉత్తర కోస్తా దక్షిణ ఒడిశా మధ్య ఇది తీరం దాటే అవకాశాలు స్పష్టంగా కనిపిస్తున్నాయి. ఆంధ్రప్రదేశ్కు తుఫాను ముప్పు పొంచి ఉందని భారత వాతావరణ శాఖ ప్రకటించింది. బంగాళాఖాతంలో ఏర్పడిన తీవ్ర అల్పపీడనం తుఫానుగా మారే అవకాశాలు స్పష్టంగా కనిపిస్తున్నాయి. ఇది తీరం దాటే ప్రాంతంపై ఇంకా స్పష్టత రాకపోయినప్పటికీ ఒరిస్సా ఆంధ్ర సరిహద్దుల మధ్యలో ఇది తీరం దాటే అవకాశాలున్నాయని ఒక అంచనాకు వచ్చారు. సాధారణంగా ఈశాన్య రుతుపవనాల సీజన్లో ఏర్పడే తుఫాన్లు తమిళనాడు, ఆంధ్రప్రదేశ్, ఒరిస్సాలో తీరం దాటుతూ ఉంటాయని భావిస్తుంటారు. అయితే వాతావరణంలో మార్పుల కారణంగా ఈ సీజన్లో 2 తుఫాన్లు ఉత్తర దిశగా వెళ్లిపోయాయి. తమిళనాడు నుంచి ఆంధ్రప్రదేశ్ వరకు సముద్ర ఉపరితల ఉష్ణోగ్రతలు తక్కువగా ఉండడమే దీనికి కారణంగా పేర్కొంటున్నారు. బంగాళాఖాతంలో ఏర్పడిన తీవ్ర అల్పపీడనం శుక్రవారం నాటికి వాయుగుండంగాను, ఆదివారం నాటికి తుఫానుగాను మారే అవకాశాలు స్పష్టంగా కనిపిస్తున్నాయి. ఉత్తర తమిళనాడు, దక్షిణ కోస్తా మధ్య తీరానికి చేరువగా వచ్చే అవకాశం ఉంది. అయితే అక్కడ తీరం దాటే అవకాశం లేదు. ఇది దక్షిణ కోస్తాలో ఆది సోమవారాల్లో భారీ నుంచి అతి భారీ వర్షాలకు కారణమయ్యే అవకాశం కనిపిస్తుంది. తీరం దాటే సమయంలో తీవ్ర గాలులు కూడా వీచే అవకాశం ఉందని స్కైమెట్ అంచనా వేసింది. ఈ తుఫాన్ ఎక్కడ తీరం దాటుతుందనే దానిపై ఇంకా స్పష్టత రాకపోయినా ఒరిస్సా ఆంధ్ర సరిహద్దుల మధ్య తీరం దాటే అవకాశం ఉందనే ఒక అంచనాకు వచ్చారు. గడిచిన 24 గంటల్లో అల్పపీడనం ప్రభావంతో తిరుపతి జిల్లా తలలో 137, తిరుపతి జిల్లా వెంకటగిరిలో 100, తిరుపతి జిల్లా సత్తవేలులో 74, తిరుపతిలో 59, తిరుపతి తొట్టంబేలులో 49, తిరుపతి జిల్లా శ్రీకాళహస్తిలో 48 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. ఇక తిరుపతి జిల్లా సులూరుపేటలో 44, తిరుపతి జిల్లా గూడూరులో 36, నెల్లూరులో 31, కావల్లో 28, అన్నమయ్య జిల్లా పెనగలూరులో 24, నెల్లూరు జిల్లా రాపూర్లో 24, నెల్లూరు జిల్లా కందుకూరులో 22, నెల్లూరు జిల్లా వింజమూరులో 21, చిత్తూరు జిల్లా పెనమలూరులో 20 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. తుఫాను ప్రభావంతో అధికారులను కూడా అప్రమత్తం చేశారు. వ్యవసాయ అధికారులు రైతులకు అందుబాటులో ఉండాలని వ్యవసాయ శాఖ ఆదేశించింది. కృష్ణా డెల్టా, గోదావరి డెల్టాలో వరి కోత రైతులు వాయిదా వేసుకోవాలని కూడా వారు సూచించారు. ఇక ఈ క్రాప్ నమోదుకు ఖరీఫ్లో వచ్చిన మార్గదర్శకాలే రబీలోనూ వర్తిస్తాయని అధికారులు వెల్లడించారు. కోతకు వచ్చే శనగ, మినుము, మొక్కజొన్న, వరి పంటలను త్వరగా ఈ క్రాప్ నమోదు చేయించుకోవాలని కూడా వారు సూచించారు. వచ్చే వారం రోజుల్లో కురిసే వర్షాలకు ఇది సద్వినియోగం చేసుకునే అవకాశం ఉందని వ్యవసాయ అధికారులు చెబుతున్నారు. రైతులకు అవసరమైన విత్తనాలు అందించడానికి ఈ క్రాప్ కూడా ఉపయోగపడుతుందని వారు తెలిపారు. ఇక డిసెంబర్ 2 నుంచి ఆంధ్ర, తెలంగాణలో వర్షాలు పెరిగే అవకాశాలున్నాయని హైదరాబాద్ వాతావరణ కేంద్రం అంచనా వేసింది. 2వ తేదీ నెల్లూరు జిల్లా, తిరుపతి, చిత్తూరు జిల్లాల్లోనూ, 3వ తేదీ నెల్లూరు, ప్రకాశం, తిరుపతి, చిత్తూరు, అన్నమయ్య, కడప జిల్లాల్లోనూ, 4వ తేదీ నెల్లూరు, కృష్ణా, తిరుపతి, కడప, అన్నమయ్య, నంద్యాల జిల్లాల్లోనూ భారీ వర్షాలు నమోదయ్యే అవకాశం ఉంది. ఇక 5వ తేదీ నుంచి బాపట్ల, పల్నాడు, గుంటూరు, కృష్ణా, ఎన్టీఆర్, పశ్చిమ గోదావరి, ఏలూరు, కోనసీమ, తూర్పుగోదావరి, కాకినాడ, అల్లూరు సీతారామరాజు, అనకాపల్లి జిల్లాల్లో ఒక మోస్తరు నుంచి భారీ వర్షాలు నమోదయ్యే అవకాశం ఉంది. 6వ తేదీ అల్లూరు సీతారామరాజు, అనకాపల్లి, విశాఖపట్నం, విజయనగరం, పార్వతీపురం, మన్యం, శ్రీకాకుళం జిల్లాల్లో ఒక మోస్తరు నుంచి భారీ వర్షాలు నమోదవుతాయని అమరావతి వాతావరణ కేంద్రం తెలిపింది.